불행하다며 한숨 쉬지만 돈 있고 권력 있고 그럴 듯해 보여도 외롭고 힘들긴 다 마찬가지야 햇살과 산들바람은 한쪽 편만 들지 않아 꿈은 편들하게 꿀 수 있는 거야 나도 괴로운 일도 있었지만 살아있어서 좋았어 너도 약해지지 마 이 시는 지바다도요랑 일본 여성분이 98세의 시를 배워서 101세 씨를 쓴 겁니다 아직 우리 백신이신 분은 안 계시죠? 그러니까 드러내보면 나이가 많이지만 안 늦었다 생각하는 분들이 계세요